백인타운 스텝 설명하겠습니다. 파트 A 372카운트 파트 B 372카운트 태그 16카운트 있습니다. 먼저 파트 A 섹션 1 오른발 크로스 사이드 포인트 쓰리 코리턴트 레프트 트리플 스텝 270도 레프트 라이트 레프트 위저드 스텝 스텝 롱 스텝 왼발 빅스텝 5분의 1 레프트 빅스텝 오른발 드래그 오른발 옆에 스텝하면서 왼쪽 무릎 파킹 섹션 2 포워드 오른발 크로스 왼발 8분의 1 라이트 백 오른발 코리턴트 라이트 사이드 크로스 4분의 3 왼쪽으로 롤링 오른발 코리턴트 레프트 백 왼발 하우프턴트 레프트 포워드 오른발 코리턴트 레프트 킥스텝 사이드 왼발 드래그 액션 3 컨티뉴스 세일러 스텝 세일러 스텝 세일러 스텝 2번 왼발 비하인드 사이드 사이드 오른발 비하인드 하면서 헤브레일 라이트 비하인드 사이드 포워드 페이싱 세븐어 클럭 왼발 토게트 하면서 오른다리 앞쪽으로 스트레치 리플레이스 하면서 왼다리 뒤로 스트레치 리플레이스 레이스 하면서 오른다리 스트레치 오른발 백 스윗 백 스윗 섹션 4 오른발 비하인드 사이드 하면서 정면 식서클럭 크로스 왼발 사이드 리커버 크로스 오른발 코리턴트 레프트 백 왼발 코리턴트 레프트 포드 오른발 스텝 하우터트 레프트 풀 카운트 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 8 8 8 9 8 9 9 10 11 12 11 12 12 12 12 12 13 12 12 14 15 15 15 16 16 16 16 16 크로스 사이드 넣으면서 정면 크로스 하면서 스냅핑 섹션 3 사이드 투게더 포인트 스위치 투게더 포인트 투게더 포인트 하프턴 드라이트 세일러 스텝 비하인드 사이드 퍼워드 왼발 투게더 오른발 콜라톤 드라이트 스텝 콜라톤 드라이트 스텝 섹션 4 체즈박스 크로스 백 사이드 포워드 왼발 포워드라 리커버 하프턴 드라이트 트리플 스텝 레프트 라이트 레프트 풀 카운트 1,2,3,4,5,6,7,8 1,2,3,4,5,6,7,8 1,2,3,4,5,6,7,8 스텝 섹션 1 찰스톤 스텝 포워드 포인트 백 왼발 백 포인트 포워드 스위브 러킹 브룹 밴딩하고 스위브 러킹 라이트 레프트 라이트 레프트 라이트 리프트 섹션 2 체즈박스 크로스 백 사이드 크로스 아웃 아웃 리프트 리커버 힙 스웨이 시계 반대방향 7,8 택 풀카운트 1,2,3,4,5,6,7,8 1,2,3,4,5,6,7,8 1,2,3,4,5,6,7,8 도전 Obrigada 주아 б multiplic 1,3,4,5,6,7,6 2,3,4,5,7, desired 두 번째 열어 combining ành